నమస్కారం జీటీవీ వార్తలకు స్వాగతం ముందుగా ముఖ్యాంశాలు సనాతన ధర్మాన్ని పరిరక్షించేలా శ్రీ లలిత నామార్దల హరి గ్రంథం దోహదపడుతుందన్న ఏపీ పూర్వపు చీఫ్ సెక్రటరీ ఎల్వి సుబ్రహ్మణ్యం పెదరావుల్లో వేడుకగా గ్రంథావిష్కరణ अमरावती रैतुलकु संघीभाव र्याली चेपट्टिन तेनाली अखिलपक्ष जेएसी राजधानिगा अमरावती कोनसागिंचालंटू डिमांड मानव संबंधालकु तेरवेस्तुन्न करोना मानवत्वं चाटुतुन्न श्री शिवलिंगेश्वर स्वामी भक्त बृंद सेवा समिति पेदरावूर ग्राम शिवार महाविद्यापीठम आवरण में श्री ललिता नामार्दलहरी ग्रंथाविष्करण महोत्सव आदिवार घन जी आंध्र प्रदेश पूर्वपु प्रभुत्व चीफ सेक्रेटरी एलवी सुब्रह्मण्य मुख्य अतिथि हाजर ग्रंथा आयन चेतल आविष्कार उदय ना विशेष पूजा कार्यक्रम चंडी होम निर्वहिंचारु तेनाली मंडलम पेदरावूर ग्राम में श्री ललिता नामार्दलहरी ग्रंथाविष्करण महोत्सव आदिवार अत्यंत वैभव जी कंची अनुबंध संस्थ अयिन पेदरावूर महाविद्यापीठम अधिपति चिंतपल्ली सुब्रह्मण्य शर्म नेतृत्व में जरिगिन ग्रंथाविष्करण महोत्सवानिकि पूर्वपु आंध्र प्रदेश चीफ सेक्रेटरी एलवी सुब्रह्मण्य मुख्य अतिथिगा हाजरयारु निर्वाहकुलु अतिथुल चेतुल मीदुगा ललिता सहस्रनामालकु व्याख्यानंगा श्री ललिता नामार्दलहरि अने पेरिट तेनाली आंध्र बैंक उद्योगी मुल्लपूडि वेंकटेश्वर शास्त्री रचिंचिन ग्रंथान्नि आविष्करिंपजेशारु అంతకు ముందు ఉదయం నుండి విశేష పూజా కార్యక్రమాలు మహావిద్యాపీఠం వద్ద నిర్వహించారు చెండి హోమం వేద స్వస్తి లలిత పారాయణ పూజలు విశేషంగా జరిగాయి అనంతరం గ్రంథావిష్కరణ సభలో ముఖ్య అతిథి ఎల్వి సుబ్రహ్మణ్యం మాట్లాడుతూ సనాతన ధర్మాన్ని పరిరక్షించే విధంగా ఇటువంటి కార్యక్రమాలు చేపట్టడం ఉదాహరణని అన్నారు సనాతన ధర్మ విశిష్టతను ప్రతి ఇంటికి చేరువ చేసే విధంగా అందరికి అర్థమైన రీతిలో గ్రంథాన్ని రచించడం అభినందనీయమని అన్నారు सनातन धर्म वैभवानी इनमड़िंपचेयडानिकी तीसुकोच्चिन ग्रंथम श्री ललिता नामार्दलहरि अनि सुब्रह्मण्यं पेर्कोन्नारु चेसे क्रियलो प्रति ओक्करू दानि अर्थान्नि तेलुसुकोनि चेसिनट्लु अयिते परिपूर्णत लभ्यमवुतुंदनि सुब्रह्मण्यं तेलियजेशारु इंतटि गोप्प आध्यात्मिक कार्यक्रमंलो तानु कूडा भागस्वाम्यं कावडं संतोषंगा उंदनि एल्वी सुब्रह्मण्यं तेलियजेशारु महाविद्यालयं अधिपति चिंतपल्ली सुब्रह्मण्य शर्म मात्लाडुतू ग्रंथकर्त मुल्लपूडि वेंकटेश्वर शास्त्री आंध्र बैंक उद्योगुगा पनिचेस्तूने ललिता नामालकु मुनिपेन्नडू लेने विधंगा अंतरार्धालतो अवसरं अनुकुन्न चोट बीजाक्षरालनु विवरिस्तू चाला विपुलंगा ग्रंथानि रचिंचारु अनि अभिनंदिंचारु अंदुके आयन कंची पीठाधिपति श्री विजयेंद्र स्वामी विष्णुवट्ल सलक्षण घनापाटि मेळ्ळचेरुवु सुब्रह्मण्य शास्त्री वंटि एंतो मंदि पेद्दल प्रशंसलु पोंदारु अनि अन्नारु గ్రంథావిష్కరణ మహోత్సవం ఇంత గొప్పగా జరిగేందుకు తోడ్పడిన వారందరికీ ఆయన ధన్యవాదాలు తెలియజేశారు గ్రంథకర్త ముళ్ళపూడి వెంకటేశ్వర శాస్త్రి మాట్లాడుతూ ఆధ్యాత్మిక మార్గంలో ఉంటూ అమ్మ నామాల మీద ఆసక్తి ఉన్న వారికి ఈ పుస్తకం తగు రీతిలో ఉపయోగపడుతుందని అన్నారు వెన్నంటే ఉంటూ ప్రోత్సహించిన ప్రతి ఒక్కరికి పేరుపేరున ధన్యవాదాలు తెలియజేసుకుంటున్నాను అని చెప్పారు ఉదయం నుండి ఎంతో కోలాహలంగా సందడిగా జరిగిన ఈ కార్యక్రమానికి పరిసర ప్రాంతాల నుండి పెద్ద సంఖ్యలో ప్రజలు తరలి వచ్చారు ఏదో ఒక రోజు మనందరం కూడా వెళ్ళిపోవాల్సిన వాళ్ళమే శాశ్వతంగా ఉండే వాళ్ళు ఎవరు కూడా ఈ లోకంలోకి రారు కాబట్టి ఇక్కడికి వచ్చే వాళ్ళందరం కూడా ట్రాన్సిట్ ప్యాసింజర్సే ఆ ట్రాన్సిట్ ప్యాసింజర్ కి ఎలాంటి సామాను ఉండాలి ఎంత బరువులు మోయగలడు అనే విషయాన్ని నిర్ణయించుకోవడంలోనే మన జీవితాన్ని ఆ విద్యని మనం వినియోగించుకోవాలని చెప్పి పెద్దలు చెప్తున్నారు కాబట్టి మనందరికీ కీర్తికాంక్ష ఉండొచ్చు గాక అందరికీ కూడా ధనార్జన చేయాలి అనే ఆలోచన ఉండు గాక కానీ దైనందిన జీవితంలో సనాతన ధర్మ సూక్ష్మాన్ని గ్రహించకుండా జీవించినన్ని రోజులు కూడా మనం ఎలాంటి పరివర్తన మనలో రాలేదు మనం ఎవరికీ కూడా ఎలాంటి విశ్వాసాన్ని మనం అందించలేము మన పదవి చూసి మన ధనాన్ని చూసి మన ఇంట్లో ఉన్న సామాగ్రిని చూసి మన్ని ఎవరో మెచ్చుకుంటున్నారు అని భావించినన్ని రోజులు కూడా మనం బహుశా ఈ దుర్లభమైన ఆదిశంకరులన్న ఈ దుర్లభమైన జీవితాన్ని మనం వినియోగించుకోలేకపోతున్నాం దానికి మనమే చింతిస్తాం ఒక క్రీడాకారుడికి ఒక
अमरावती परिरक्षण समिति तेनाली जेएसी संयुक्त आध्वर्यंलो आदिवारं तेनालीलो भारी र्याली प्रदर्शन निर्वहिंचारु। अमरावती रैतुलु रैतु कूलीलु चेपट्टिन दीक्षलु 300 रोजुकु चेरिन संदर्भंगा पट्टणंलो संघीभाव र्याली चेपट्टारु। राष्ट्र राजधानिगा अमरावतिने कोनसागिंचालनि वारु डिमांड् चेशारु। अमरावती राजधानी की मद्दतुगा अक्कड रैतुलु रैतु कूलीलु चेपट्टिन निरसन दीक्षलु 300 रोजुलु गडुस्तुन्न संदर्भंगा तेनालीलो आदिवारं संघीभाव र्याली निर्वहिंचारु। अमरावती परिरक्षण समिति तेनाली जेएसी संयुक्तंगा चेपट्टिन र्यालीलो विविध पार्टीलतो पाटु प्रजा संघालु पाल्गोन्नायि। स्थानिक शिवाजी चौक वद्द नुंडि प्रदर्शन प्रारंभिंचि पादयात्रगा मार्केट वद्दकु चेरुकुन्नारु। टीडीपी नायकुलतो पाटु महिळलु सीपीआई नायकुलु पट्टण परिसर प्रांत अभिवृद्धि संघ नायकुलु मद्दतुगा र्यालीलो पाल्गोन्नारु। गांधी चौक मीदुगा मेन रोड गुंडा मार्केट वद्दकु चेरुकुन्न नायकुलु अक्कड महात्मा गांधी विग्रहानिकि पूलमालालु वेसि निवाळि अर्पिंचारु। अमरावती की मदत महात्मुन की विनती पत्र समर्पिंचारु। अनंतरम वारु मीडिया तो मात्लाडारु। तेलुगुदेशं पार्टी तरफुन गुंटूरु पार्लमेंटरी महिला विभागं अध्यक्षुरालु अन्नावतुनु जयलक्ष्मी मात्लाडुतू 300 रोजुलुगा अमरावतीलो रैतुलु रैतु कूलीलु महिळलु निरवधिकंगा दीक्षलु चेस्तुन्ना ई प्रभुत्वानिकि चीम कुट्टिनट्लैना लेदनि विमर्शिंचारु। ప్రజలు ఎన్నుకుంటేనే వీరు పాలకులు అయ్యారన్న విషయాన్ని గుర్తుంచుకోవాలన్నారు। ఆంధ్రుల ఏకైక రాజధానిగా అమరావతినే కొనసాగించాలని డిమాండ్ చేశారు। మరి 300 రోజులుగా రైతులు రైతు కూలీలు అందరూ కలిసి మహిళలు మరి ముఖ్యంగా అమ్మలు వాళ్ళ ఓర్పుకి వాళ్ళ సహనానికి వందనాలు తెలియజేసుకుంటూ మరి 300 రోజులుగా అమరావతిని మార్చొద్దు ఏకైక రాజధాని ఆంధ్రుల రాజధాని అమరావతి అని చెప్పేసి 300 రోజులుగా దీక్షలు చేస్తుంటే కరోనాని కూడా లెక్క చేయకుండా ఈ ప్రభుత్వానికి కనీసం చీమ కొట్టినట్టే లేదు। ప్రజలు అనుకుంటే మీరు పాలకులయ్యారా లేకపోతే మీరు 151 మందిని చూసుకొని మురుసుకుపోటమే మీకు సరిపోతుందో మాకు అర్థం కావట్లేదు। ప్రజలు అనుకుంటేనే మీరు పాలకులయ్యారు కాబట్టి ప్రజా సమస్యలను తెలుసుకోవాల్సిన అవసరం కూడా మీకు ఉంది। మాకేమీ పట్టదు మాకి మాకి రాజధానితో పని లేదు అన్నట్టుగా మీరు ఈ విధంగా ప్రవర్తించడం జగన్ మోహన్ రెడ్డి గారు మీ విజ్ఞతకే మేము వదిలేస్తున్నాం। 300 రోజులుగా రాజధానిని అక్కడే ఉంచండి అని చెప్పి కోరుకోవటంలో తప్పు లేదండి। ఆంధ్రుల రాజధాని ఏకైక రాజధాని అమరావతి మరి ప్రపంచ చిత్రపటంలో కూడా ఆంధ్రుల రాజధాని అమరావతి అనే ఉంది। మీరు మూడు ముక్కలు చేసి మీ లబ్ధి కోసం మీ ఎమ్మెల్యేలు మీ మంత్రులు మీ భజన చేసుకుంటూ మీరు ఈ రకంగా ఆంధ్రుల నోటిలో మట్టి కొట్టాలని చూస్తే మాత్రం సహించేది లేదు। మీకు దమ్ము ధైర్యం ఉంటే ప్రజల మధ్యలోకి వచ్చి సమాధానం చెప్పండి। అంతేగాని ప్రజలను చూసి మీరు ఇది బుల్లెట్ ప్రూఫ్ కార్లో పోలీస్ వ్యవస్థను కూడా నిర్వేర్యం చేస్తూ పోలీస్ వ్యవస్థకున్న ఇదిని కూడా మంచి జేఏసీ నాయకులు డాక్టర్ వేమూరి శేషగిరిరావు మాట్లాడుతూ అన్ని రాజకీయ పార్టీల మద్దతుతో ఆనాడు అప్పటి ముఖ్యమంత్రి చంద్రబాబు అమరావతిని రాజధానిగా నిర్ణయించారని తెలియజేశారు। ఇందుకు అన్ని పార్టీలతో పాటు ప్రస్తుతం అధికారంలో ఉన్న వైసీపీ కూడా అంగీకారం మద్దతు తెలిపి ఇప్పుడు రాష్ట్రాన్ని ముక్కలు చేయాలని చూస్తోందని విమర్శించారు। అమరావతి పరిరక్షణ జేఏసీ తరఫున వారి పిలుపు మేరకు అమరావతి ఒక్కదానినే రాజధానిగా కొనసాగించాలని మూడు రాజధానుల నిర్ణయాన్ని ముఖ్యమంత్రి గారు విరమించుకోవాలని 175 నియోజకవర్గాల్లో విభిన్న రాజకీయ పార్టీలు ప్రజా సంఘాలు వర్తక సంఘాలు వాణిజ్య సంఘాలు విద్యార్థులు అందరూ కూడా నిరసన కార్యక్రమంలో భాగంగా తెనాలిలో మాజీ మంత్రివర్యులు ప్రీతమ నేత ఆలపాటి రాజేంద్ర ప్రసాద్ గారి సూచనల మేరకు ఇక్కడ మహాత్మా గాంధీ గారికి విగ్రహానికి విజ్ఞాపన పత్రాన్ని సమర్పించుకోవడం అయినది। మీ అందరికీ తెలుసు ఈ రాష్ట్రంలో 2014 లో ఆనాడు తెలుగుదేశం పార్టీ అధినేత ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు గారు అన్ని రాజకీయ పార్టీల మద్దతుతో ప్రత్యేకించి ప్రధాన ప్రతిపక్షంగా ఉన్న వైఎస్ఆర్సీపీ నేత ఈనాటి ముఖ్యమంత్రి వైఎస్ జగన్ మోహన్ రెడ్డి గారి సహకారంతో 30,000 ఎకరాలు కనీసం కావాలని ఆయన సూచన మేరకు అమరావతినే రాజధానిగా నిర్ణయించడం జరిగింది। దురదృష్టవశాత్తు మీ అందరికీ తెలుసు 17 డిసెంబర్ 2019న జగన్ మోహన్ రెడ్డి గారు ముఖ్యమంత్రి హోదాలో అప్పటికే ఆయన జీఎన్ రావు కమిటీ క్యాబినెట్ సబ్ కమిటీ బోస్టన్ కన్సల్టెన్సీ గ్రూప్ హై లెవెల్ కమిటీ వేసి ఆ కమిటీల రిపోర్ట్ ఎక్కడ కూడా బయటికి రాక మునిపే
ప్రభుత్వానికి సమర్పించక మునుపే అసెంబ్లీలో ఆయన సిపిఐ నాయకులు చెరుకుమల్లి సింగారావు మాట్లాడుతూ 23,000 మంది రైతులు రాష్ట్రం కోసం 33,000 ఎకరాలను స్వచ్ఛందంగా ధారపోశారని అన్నారు. ఇక్కడ ముఖ్యమంత్రి జగన్ ముక్కలు చేస్తూ మూడు రాజధానులను ప్రకటించడం దారుణమని అన్నారు. 5 కోట్ల ఆంధ్రుల కోరిక మేరకు అమరావతిని రాజధానిగా కొనసాగించాలని డిమాండ్ చేశారు. మన రాజధాని అమరావతి కోసం 23,000 మంది రైతులు 33,000 ఎకరాలు ఇచ్చి ఈ రాష్ట్ర భవిష్యత్తు కోసం ఇవ్వడం జరిగింది. కానీ ఈ రాష్ట్ర ముఖ్యమంత్రి ఈ రాష్ట్రాన్ని మూడు ముక్కలు చేయాలనేటువంటి ఒక బలమైన ప్రయత్నంలో ఇవాళ మూడు రాజధానులు ప్రకటించారు. దీనికి వ్యతిరేకంగా రాష్ట్రంలో ఉన్నటువంటి 5 కోట్ల మంది ప్రజలు దీన్ని వ్యతిరేకిస్తూ ఉన్నారు. రెండవది, ఈ రాష్ట్రంలో 92 మంది రైతులు, రాజధాని రైతులు చనిపోయారు. ఈ రాష్ట్ర ముఖ్యమంత్రి నాటికి సిగ్గు చరం ఏదైనా ఉంటే వెంటనే రాజీనామా చేయాలి. కేవలం ఉల్లిపాయల ధర పెరిగిందని మరోజ దేశాయి రాజీనామా చేశాడు. కానీ రాష్ట్రంలో రైతులు రాష్ట్రానికి ఇచ్చినటువంటి భూములకు మూడు ముక్కలు అవ్వడం వల్ల రాజీనామా 92 మంది చనిపోయారు. నిన్నటికి నిన్న 2 మంది చనిపోయారు. రేపటికి 300 రోజు అవుతుంది. కేవలం ఈ రాష్ట్ర ముఖ్యమంత్రికి ఏదైనా ఈ రాష్ట్ర భవిష్యత్తును కాపాడాలనే ప్రయత్నం ఉంటే రాజ్యాంగం పరంగా మనకు రావాల్సినటువంటి వాటాల్ని తీసుకురావాలి. 5,000 కోట్ల రూపాయలు ప్యాకేజీ ప్రకటించారు, దాని తేవాలి. 10,000 కోట్ల రూపాయలు పట్టణాభివృద్ధి సంఘ నాయకులు దర్శి శివకోటేశ్వరరావు మాట్లాడుతూ రాజధాని కోసం రైతులు తమ సహజ హక్కులతో కోర్టులకు వెడితే ప్రభుత్వం కోర్టులను కూడా అణిచివేయాలని చూస్తోందని అన్నారు. న్యాయ వ్యవస్థపై ప్రభుత్వానికి, పాలకులకు ఏమాత్రం గౌరవం లేదని ఆయన విమర్శించారు. రాజధాని మార్పు విషయంపై గవర్నమెంట్ అనేక ప్రయత్నాలు చేస్తుంది. సహజమైన హక్కు కోర్టుకి వెళ్తాం, ప్రజలకి, నష్టపోయిన వాళ్ళకి. దాన్ని కూడా అణగదొక్కాలని ప్రభుత్వం చేస్తుంది. ప్రజల్ని, రైతుల్ని, పత్రికా విలేకరుల్ని, సోషల్ వర్కర్స్ని అందరినీ కూడా తొక్కేసినట్టే న్యాయ వ్యవస్థను కూడా తొక్కేయాలని చూస్తుంది. కేవలం అమరావతి నుంచి రాజధాని మార్చాలి అనే ఆ పిల్లపై స్టే ఇచ్చారని, అలానే అక్రమంగా అనేక చట్టాలు చేస్తూ లేకపోతే అనేక ఇష్టం వచ్చినట్టు చేస్తుంటే గవర్నమెంటు దాని మీద చట్టపరంగా లేవు అని హైకోర్టు తీర్పిస్తుంటే లేదా వివిధ కోర్టులు ఇస్తుంటే దాన్ని కూడా అణచాలని చెప్పి న్యాయ వ్యవస్థ మీదే అక్రమమైన దాడి చేస్తున్నారు. ఇది చాలా ఖండించాల్సిన విషయం. న్యాయ వ్యవస్థే కనుక లేకపోతే ప్రజలకు ఫండమెంటల్ రైట్స్ కాదు, ఏ హక్కు ఉండదు. వాళ్ళు ఏం చెప్తే, గవర్నమెంట్ ఏం చెప్తే అదే న్యాయం అవుతుంది. కాబట్టి ఈ రాజధాని మార్చడం విషయంలో మా పట్టణాభివృద్ధి సంఘం మిగతా అన్ని సంఘాలతో చివరి దాకా కూడా కలిసి పోరాడతామని, అలానే ఈ రోజున జరిగిన నిరసన కార్యక్రమంలో మా పట్టణాభివృద్ధి సంఘం కూడా పాల్గొంది. సంఘీభావ ర్యాలీలో మున్సిపల్ మాజీ చైర్మన్ పెండాల వెంకట్రావు, టీడీపీ పట్టణ అధ్యక్షుడు మహమ్మద్ కుద్దూస్, కంచర్ల ఏడుకొండలు, జేఏసీ నాయకులు బొమ్మదేవర్ వెంకటేశ్వరరావు, మహిళా నాయకులు జెట్టి రేణుక, రమ్య, అఖిలపక్ష జేఏసీ నాయకులు పాల్గొన్నారు. తెనాలి నందివెలుగు 4 లైన్ల రహదారి చేపల మార్కెట్లా మారిపోయింది. ఆదివారం వస్తే ఈ మార్గం మొత్తం మాంసం అమ్మకాలతో సంతను తలపిస్తోంది. ప్రధాన రహదారి వెంబడి రోడ్లపై గుట్టలుగా పోసి మరీ చేపల విక్రయాలు జరుపుతుండటంతో అటు ట్రాఫిక్ రద్దీతో పాటు ఇటు ఈ ప్రాంతమంతా దుర్గంధభరితంగా మారిపోతుంది. అసలే కరోనా సమయం, ఆపై అడపాదడపా కురుస్తున్న వర్షాలు, అయినా కూడా ప్రజలు తమకేం భయం లేదన్నట్లుగా వ్యవహరిస్తున్నారు. కరోనాను ఏమాత్రం లెక్క చేసేది లేదన్నట్లుగా గుంపులు గుంపులుగా మాంసం కొనుగోళ్లకు ఎగబడుతున్నారు. తెనాలి నందివెలుగు మార్గంలో ఆదివారం ఉదయం ఒక్కసారి పరిస్థితి చూస్తే ఇది ఖచ్చితంగా నిజమేనని అనిపిస్తుంది. తెనాలి నుండి విజయవాడ వెళ్లే 4 లైన్లుగా కలిగిన ఈ ప్రధాన రహదారి మొత్తం ఆదివారం వస్తే సంతను తలపిస్తోంది. ఆర్టీసీ బస్టాండ్ వంతెన వద్ద నుండి వేసారన్ ఎన్విఆర్ కళాశాల పెట్రోల్ బంకు వరకు పడమర కాలువ వెంబడి రోడ్డు పక్కనే చేపల విక్రయాలు జోరుగా జరుపుతున్నారు. ఉదయం నుండి మధ్యాహ్నం వరకు ఈ ప్రాంతం మొత్తం కిక్కిరిసిపోయి కనిపిస్తోంది. చేపలు, రొయ్యలు అమ్మకందారులు వాటిని రోడ్డుపైనే గుట్టలుగా పోసి విక్రయాలు జరుపుతున్నారు. అమ్మకందారులతో పాటు అటు కొనుగోలుదారులు కానీ, వాటి చర్మం ఒలిచి శుభ్రం చేసేవారు కానీ కనీసం మాస్కులు కూడా ధరిస్తున్న పరిస్థితి లేకుండా పోతోంది. కరోనా ఉధృతంగా ఉంటున్న సమయంలో కూడా ఈ విధంగా నిర్లక్ష్యంగా వ్యవహరించడం చూస్తే వారికి ఎంత బాధ్యత ఉందో అర్థం చేసుకోవచ్చు. మరోవైపు శుభ్రం చేసిన తర్వాత మిగిలిన వ్యర్థాలు అక్కడే గుట్టలుగా వేయటంతో ఈ ప్రాంతం మొత్తం దుర్గంధభరితంగా మారిపోతుంది. కొందరైతే కాలువలోనే వ్యర్థాలను పారబోస్తున్నారు. అట్లాగే
రోడ్డు కొక భాగం మొత్తం డివైడర్ తో సహా ఆక్రమించుకొని అమకాలు జరుగుతూ ఉండటంతో ట్రాఫిక్ కు తర్చు అంతరాయం ఏర్పడుతోంది. కొనుగోళ్ల కోసం వచ్చేవారు కూడా తమ వాహనాలను రోడ్డు నడిమధ్య వరకు నిలిపి ఉంచడంతో ఆ మార్గం మొత్తం మూసుకుపోతోంది. ఓవైపు స్వచ్ఛ సర్వేక్షణ అంటూ ప్రచారం నిర్వహిస్తూ ప్రజలకు అవగాహన కల్పిస్తున్న మున్సిపల్ పారిశుధ్య విభాగం ఇటువైపు కన్నెత్తి కూడా చూడకపోవడం ప్రజల విమర్శలకు కారణమవుతోంది. పశ్చిమ మధ్య బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం వాయుగుండంగా బలపడుతున్న నేపథ్యంలో రాష్ట్రంలో విస్తారంగా వర్షాలు పడుతున్నాయి. దీని ప్రభావంతో కోస్తాంధ్రలో అక్కడక్కడ అతి భారీ, మిగిలిన చోట్ల విస్తారంగా ఒక మోస్తరు వర్షాలు పడే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు తెలిపారు. ఈ నేపథ్యంలో తెనాలి డివిజన్లో 55.8 మిల్లీమీటర్ల మేర వర్షపాతం నమోదైంది. తెనాలి డివిజన్లో ఆదివారం ఉదయం 8 గంటల వరకు నమోదైన వర్షపాతం వివరాలు ఈ విధంగా ఉన్నాయి. అమర్తులూరు మండలంలో 9.2 మిల్లీమీటర్ల మేర వర్షపాతం నమోదు కాగా బాపట్లలో 1, చేబ్రోలు 2, చెరుకుపల్లి 4, కాకుమాను 5.2, కర్లపాలెం 3.4, నిజాంపట్నం 2.8, పీవీపాలెం 7, పొన్నూరు 7.8, రేపల్లె 2.8, తెనాలి 1.8, చుండూరు 4.6, వేమూరు 4.2 మిల్లీమీటర్ల మేర వర్షపాతం నమోదైనట్లు అధికారులు తెలిపారు. కాగా రాగల 24 గంటల్లో ఒక మోస్తరు నుండి భారీ వర్షాలు పడవచ్చునని కూడా అధికారులు వెల్లడించారు. మానవ సంబంధాలకు కరోనా తెరవేస్తోంది. అప్పటి వరకు ఒకరంటే ఒకరికి ప్రేమ, అభిమానాలు, గౌరవాలు ఇచ్చిపుచ్చుకునే మనం కరోనా వచ్చిందని తెలిస్తే కనుచూపు మేరలో కూడా కనిపించకపోయే పరిస్థితి నేటి సమాజ పరిస్థితి. ఇటువంటి తరుణంలో ప్రజలకు కనువిప్పు కలిగించేలా ప్రజల్లో ఆలోచన చైతన్యం తెచ్చే దిశగా పనిచేస్తుంది శ్రీ శివలింగేశ్వర స్వామి భక్త బృంద సేవా సమితి. కరోనాతో మరణించిన వారికి అంతిమ సంస్కారం చేస్తూ మానవత్వాన్ని చాటుకుంటోంది. సమాజంలో మనిషికి మనిషే ఆసరా. అలాంటిది మనిషికి మనిషే దూరమైతే ఆ మనిషి బ్రతుకే శూన్యమవుతుంది. అటువంటి పరిస్థితినే నేడు కరోనా రూపంలో మానవ సంబంధాలని తున్నాతునకలు చేస్తోంది. అందరూ ఉండి, అన్నీ ఉండి, ఒంటరిగా అనాథ శవమై జీవితాన్ని చాలించే పరిస్థితులు కరోనా కల్పించింది. ఇటువంటి తరుణంలో శ్రీ శివలింగేశ్వర స్వామి భక్త బృంద సేవా సమితి కరోనాకి ఎదురొట్టి మానవ సంబంధాలను నిలబెట్టేలా కార్యక్రమాలను చేపడుతోంది. కరోనాతో దిక్కులేని శవంలా అంతిమ సంస్కారానికి నోచుకొని అనాథ శవాలకు అన్నీ తామే అయ్యి దహన సంస్కారాలను చేపడుతోంది. ఒకవైపు వర్షం, నా అనేవారు దగ్గర లేరు. కరోనాతో తుదిశ్వాస విడిచిన కొల్లూరు లక్ష్మీ తులసమ్మ భౌతిక కాయానికి అంత్యక్రియలు నిర్వహించారు. బట్టిప్రోలు మండలం పెదపులివరు గ్రామంకు చెందిన ఈమె కరోనా వ్యాధితో తెనాలి కోవిడ్ ఆసుపత్రిలో చికిత్స పొందుతూ మరణించారు. ఇదే సమయంలో ఆమె కుటుంబ సభ్యులు కరోనాతో గుంటూరు ప్రభుత్వ ఆసుపత్రిలో చికిత్సను పొందుతున్నారు. ఈ నేపథ్యంలో ఆమె భౌతిక కాయం అంత్యక్రియలకు బంధువులు ఎవరూ రానందున అందుబాటులో ఉన్న ఒక కుమారుడు కొల్లూరు రామకృష్ణ చేత చేయించారు. పినపాడుకు చెందిన వైసీపీ నాయకులు తాడిపేన రామయ్య విజ్ఞప్తి మేరకు శ్రీ శివలింగేశ్వర స్వామి భక్త బృంద సేవా సమితి ఈ అంతిమ సంస్కారాన్ని బురిపాలెం రోడ్లోని హిందూ మహాప్రస్థానంలో చేపట్టింది. ఈ కార్యక్రమాన్ని సమితి నిర్వాహకులు కుర్రా శ్రీను నేతృత్వంలో సభ్యులు తన్నీరు శివశంకర్, మల్లెల వాసు, బంగారు పోతురాజులు నిర్వహించారు. నిన్ననంగా కరోనా బారిన పడి ఒక పెద్ద దరిదాపులుగా ఒక 75-80 ఏళ్ళు వయసు ఉంటుంది. చనిపోయి గవర్నమెంట్ హాస్పిటల్లో మార్చిలో ఉందని చెప్పేసి తాడిపోయిన రామయ్య గారు తెలపగా వెంబడనే మా కమిటీ సభ్యులు తెలియపరిచి వారి కుటుంబ సభ్యులందరూ కూడా దరిదాపులుగా ఉన్న వాళ్ళందరూ కూడా కరోనా సోకటం వల్ల వాళ్ళు గుంటూరు ప్రభుత్వ వైద్యశాలకు వెళ్ళారు. అయితే ఆ తర్వాత వాళ్ళ కోరగా వాళ్ళ వారసులు ఒక అతను పిలిపించి వాళ్ళు కుమారుడు అవుతారు. వాళ్ళని పిలిపించి తలకొరి వరకు మేము పెట్టుకుంటామండి, మేము దూరంగా ఉంటామని అంటే మా యొక్క సమితి సభ్యులందరూ కనుక్కొని వీళ్ళందరూ కూడా తెలియపరిచినాక ఈ యొక్క కార్యక్రమం మరి గవర్నమెంట్ హాస్పిటల్ మార్చి ఈ కాడి నుంచి కూడా ఇక్కడ దాకా కూడా దగ్గరుండి ఈ కమిటీ సభ్యులందరూ కూడా ఈ యొక్క కార్యక్రమాన్ని నిర్వహించడానికి ముఖ్యంగా మన వాసు గారు కానివ్వండి, అదేవిధంగా తన్నీరు శంకర్ గారు కానివ్వండి, పోతురాజు కానివ్వండి, ఇట్లా ఈ కమిటీ సభ్యులందరూ కూడా ఒకే మాట మీద చక్కగా వచ్చి ఇక్కడికి వచ్చి ఈ కార్యక్రమం అంతా కూడా సాంప్రదాయ పద్ధతిలో ఎలా అయితే చేస్తారో హిందువులకి అదే సాంప్రదాయ పద్ధతితో ఈ యొక్క కార్యక్రమం చేయడం జరుగుతుంది. ఎందుకంటే ఈ యొక్క కార్యక్రమం చేపడతాను కూడా ముఖ్య కార్యక్రమం ఏంటంటే స్వామి జ్ఞానప్రసన్న గారు పిలుపు మేరకు దరిదాపులుగా వారు కూడా గుంటూరులో రోజుకి 25-30 బాడీస్ కరోనా బాడీస్ చేస్తున్నారు. వారి పిలుపు మేరకు మేము ఇక్కడ స్టార్ట్ చేసాం. స్టార్ట్ చేసిన కాడి నుంచి కూడా ప్రజల్లో ఏదో ఒక ఎవరు వచ్చి చనిపోయినా కానీ వైరస్ ఉంటే 1 గంట లేదా 2 గంటలు అని చెప్పి డాక్టర్లు చెప్తున్నారు అండి. అందుకనే మేము ఈ యొక్క జనంలో తీసుకెళ్లిపోయి ఎవరినైనా పెంచుదామని చెప్పి ఆలోచన. నిన్నటిదాకా బాబాయ్, తండ్రి, తాత, మామ అని పిలుచుకున్న వాళ్ళు ఈ రోజు కరోనా వ్యాధి
సోకి చనిపోయడనగానే హాస్పిటల్లో బాడీలు వదిలేసిపోయే పరిస్థితిలో ఉంది. అటువంటి ఎన్ని వదులుకొని ఇలా జరుగుతుందని చెప్పి ఆలోచనతో ప్రజల్లో ఒక మార్పు రావాలని చెప్పి ఆలోచనే ఈ శివలింగేశ్వర స్వామి భక్త బృంద సేవా సమితి చేపట్టింది. ఎందుకంటే ఈ కరోనా వ్యాధి లక్షణాలు చనిపోయిన వ్యక్తికి గంట రెండు గంటల నుంచి వైరస్ ఉందని చెప్పి డాక్టర్లు చెప్తున్నారు, అలాగే పెద్దలు చెప్తున్నారు. రక్షక చర్యలు తీసుకోండి, చక్కగా మాస్కులు పెట్టుకోండి, పీపీ కిట్స్ వేసుకోండి. మన ఏ యొక్క సాంప్రదాయానికి, హిందూ అయితే హిందూ, ముస్లిం అయితే ముస్లిం, క్రిస్టియన్ అయితే క్రిస్టియన్, ఏ సాంప్రదాయానికి ఆ సాంప్రదాయానికి ఎవరికి వాళ్ళు చేసుకోవాలని చెప్పి ఆలోచనతోనే ఈ యొక్క అవేర్నెస్ తెలియపరచడానికి కోసమే ఈ యొక్క సేవా సమితి ముందుకు వచ్చేస్తుందని చెప్పేసి మరొకసారి మా యొక్క సేవా సమితి సభ్యులందరికీ కూడా ధన్యవాదాలు తెలుపుకుంటూ సెలవు తీసుకుంటాను. మహిళా సాధికారత, బాలికా సంరక్షణ అందరూ తరచుగా మాట్లాడే వినే మాటలివి. కానీ సమాజంలో ఆడపిల్లలకు, ముఖ్యంగా బాలికలకు ఏమాత్రం రక్షణ ఉంటోందన్నది మనందరికీ తెలిసిన విషయమే. ప్రభుత్వాలు మారుతున్నా, చట్టాలు ఎన్ని వస్తున్నా ఆడపిల్లలపై వివక్ష చిన్నచూపు మాత్రం పోవటం లేదు. అంతర్జాతీయ బాలికా దినోత్సవాన్ని పురస్కరించుకుని జీటీవీ ప్రత్యేక రిపోర్ట్. ఎప్పటికైనా ఆడపిల్లే కానీ ఈడపిల్ల కాదు అని పెద్దలు తరచుగా మాట్లాడే మాటలివి. అంటే మన ఇంట్లో పుట్టిన ఆడపిల్ల పెళ్లి చేసుకుని అత్తారింటికి వెళ్ళి అక్కడే ఉంటుంది కాబట్టి ఆడపిల్ల అక్కడ పిల్ల అని వారి మాటల్లోని అర్థం. ఏ విధంగా ఈ పోలిక వచ్చిందో ఏమో కానీ ఆడపిల్ల అంటేనే ఒక సమస్యగా భావించటం, చిన్నచూపు చూడటం ఆనాటి నుండి ఈనాటి వరకు పరిపాటిగా మారిపోయింది. సమాజంలో బాలికలు ఎదుర్కొంటున్న అసమానతలపై ప్రజల్లో అవగాహన పెంచే లక్ష్యంతో ఎన్నో కార్యక్రమాలు చేపడుతున్నా అవి ఆడపిల్లల పట్ల చిన్న చూపును పోగొట్టలేకపోతున్నాయి. ఆడపిల్లలు పుడితే సమస్యగా భావించటం, కించుపరిచేలా చూడటం సమాజంలో నేడున్న అతిపెద్ద రుగ్మత. ఆడపిల్లల విద్య, చట్టబద్ధమైన హక్కులు, సంరక్షణ, భద్రత ఇలా అనేక రంగాల్లో ఈ చిన్న చూపు కనిపిస్తూ ఉంటుంది. మెరుగైన రేపటి భవితవ్యం కోసం బాలికలకు సాధికారత కల్పించాలి అంటూ చెబుతూ ఉంటారే తప్ప అవి ఆచరణలో మాత్రం కనిపించని పరిస్థితి. చాలా చోట్ల ఆడపిల్ల పుట్టిందంటే గుదిబండగ భావించటం, చెత్తకుప్పల్లో ముళ్ల పొదల్లో పసికందులను వదిలేసి వెళ్లటం లాంటి ఘటనలు జరుగుతున్నాయంటే ఆడపిల్లలకు ఏమాత్రం రక్షణ ఉంది, వారిపై ఎటువంటి అభిప్రాయాలు ఉన్నాయన్నది అర్థం చేసుకోవచ్చు. ప్రస్తుతం పట్టణాలు, నగరాలు, ఉన్నతమైన ప్రాంతాల్లో ఈ పరిస్థితి దాదాపుగా తక్కువగానే కనిపిస్తున్నా చాలా చోట్ల మాత్రం ఆడపిల్లలు ఇంకా వివక్షకు గురవుతూనే ఉన్నారు. మారుమూల పల్లెటూర్లు, అక్షరాస్యత లేని ప్రాంతాల్లో ఆడపిల్లలను తలకు మించిన భారంగానే భావిస్తున్నారు. మరో ముఖ్యమైన విషయం చూస్తే బాలికా రక్షణ అనేది పెద్ద సవాలుగా మారిన పరిస్థితి ఏర్పడుతోంది. అభంశుభం తెలియని బాలికలపై తరచుగా జరుగుతున్న లైంగిక వేధింపులు, హత్యాచారాలు ఇందుకు ఉదాహరణగా నిలుస్తున్నాయి. రోజు మొత్తంలో ఎక్కడ చూసినా ఏదో ప్రాంతంలో బాలికలపై ఇటువంటి దారుణాలు వెలుగు చూస్తూనే ఉంటున్నాయి. ఆడపిల్లలకు రక్షణ కావాలి, ఆడపిల్లలు పుడితే గుండెల మీద కుంపటిలా భావించకుండా తమ ఇంటి మహాలక్ష్మిలా భావించే రోజులు రావాలి. అందుకే అంతర్జాతీయ బాలికల దినోత్సవం పురస్కరించుకుని ఈ ఏడాది నుండైనా బాలికా సాధికారత దిశగా అందరూ అడుగులు వేయాలని జీటీవీ తరపున కోరుకుందాం. అట్లాగే ఆడపిల్లలపై ఎంతో కాలంగా ఉన్న చులకన భావం పోయి వారిని గౌరవప్రదంగా చూడాల్సిన అవసరం ఎంతైనా ఉందని ప్రముఖ స్త్రీల వైద్యులు, రెయిన్బో ట్రస్టు వ్యవస్థాపకురాలు డాక్టర్ జీవనలత తెలియజేశారు. ఆడపిల్లలను భారంగా కాకుండా వారిని ఇంటికి శుభ సూచకంగా భావించాలని సూచించారు. అట్లాగే చిన్నారులు, బాలికలపై పెరిగిపోతున్న లైంగిక దాడులు, హత్యాచారాలకు ప్రభుత్వాలు శాశ్వత అడ్డుగట్ట వేయాల్సిన అవసరం ఎంతైనా ఉందని ఆమె అభిప్రాయపడ్డారు. జీటీవీ ప్రేక్షకులకు ప్రపంచ బాలికా దినోత్సవ శుభాకాంక్షలు. బాలికా దినోత్సవం సందర్భంగా నన్ను ఒక మెసేజ్ ఇవ్వమంటే నాకు చాలా ఆనందంగా ఉంది. ఎందుకంటే నేను ఒక విమెన్ యాక్టివిస్ట్ని, అంటే స్త్రీల కోసం, స్త్రీల హక్కుల కోసం, స్త్రీలు ఆర్థిక స్వావలంబన ఉండాలనే దీనికోసం నేను ఎప్పుడు మాట్లాడుతుంటాను, ఫైట్ చేస్తుంటాను. కాబట్టి నన్ను ఈ టాపిక్ గురించి మాట్లాడాలని చెప్పినందుకు చాలా సంతోషంగా ఉంది. ఫస్ట్ ఆఫ్ ఆల్ స్త్రీ గురించి చెప్పుకోవాలంటే బాలికా దినోత్సవంలో ఫస్ట్ మేము యాజ్ ఎ డాక్టర్ నేను చెప్పాల్సింది ఏంటంటే బాలికలను వద్దనుకోవటం. అంటే ఏంటంటే మా శిశు మరణాలు మాకు వద్దు అని అబార్షన్ చేయించుకునే దాని దగ్గర నుంచి కూడా స్టార్ట్ అవుతూ ఉన్నాయి. తర్వాత పుట్టిన బిడ్డకు కూడాను మగ ఆడ డిఫరెన్స్ వచ్చి చూపించి వాళ్ళకి సరైన ఫుడ్ పెట్టకుండా మగపిల్లలకే మంచిగా ఫుడ్ పెట్టడం దగ్గర నుంచి అలాంటి పనులు చేయటం వలన చిన్నప్పటి నుంచే పిల్లలు ఎనీమియాతో పై ఎదగటం, దీనివలన వాళ్ళకి తర్వాత కూడా ఇబ్బంది కలగటం దగ్గర నుంచి ఎన్నో ఇబ్బందులు పడుతూనే ఉన్నారు ఆడపిల్లలు. ఇవన్నీ కాకుండా ఈ రోజుల్లో ఇంకా మనం బాధపడుతున్న విషయం ఏంటంటే దాదాపు 50% మాకు
అమ్మాయి పుడితే బాగుండనుకునే స్టేజ్ లో కూడాను ఆడపిల్లని ఎంతో అల్లారుముద్దుగా పెంచుకుంటుంటే ఈ ఆడపిల్ల రోడ్డు మీదకి వెళ్తే మళ్ళీ జాగృతగా వెనక్కి వస్తుందో లేదో అనే స్టేజ్ దాకా కూడాను మనం బాధపడుతున్నాము. ఈ మధ్య కాలంలో అనేక మంది మైనర్ బాలికలకి మీద చిన్న బాలికల చిన్న పిల్లల మీద కూడాను అత్యాచారాలు జరగడం చూస్తూనే ఉన్నాము. ఇవన్నీ జరుగుతున్నప్పుడు మనము ప్రపంచ బాలికా దినోత్సవం జరుపుకుంటున్నా కూడాను ఈ బాలికా దినోత్సవాన్ని మనం ఈ రోజుల్లో సంతోషంగా జరుపుకుంటున్నాము అనే మీనింగ్లోనే ఉంది. సో ఈ నిజంగా ఈ అత్యాచారాలు జరుగుతున్నప్పుడు ఇలాంటివి ఎందుకు జరుగుతున్నాయి అనే ఆలోచన దగ్గర నుంచి మన బిడ్డని మనం ఇలాంటివి జరగకుండా ఎలా ప్రొటెక్ట్ చేసుకోవాలని ప్రతి ఒక్క తల్లిదండ్రి కూడాను ఆలోచించాల్సిన విషయం. దానికి కావాల్సినట్టు కరెక్ట్గా కూడా పెంచుకోవాల్సిన అవసరం ఉంది. తాత లాంటి వయసు ఉన్నవాడు అలాంటి మనవరాలు ఉన్నా కూడాను ఈ అమ్మాయి భలే అందంగా ఉంది అనే స్టేజ్లోనే ఉన్న ఈ లోకంలో ఇవన్నీ అవగాహన కల్పించండి పిల్లలకి. వాళ్ళని ఎలా ఎదుర్కోవాలో కూడా వీళ్ళకి ట్రైనింగ్ ఇవ్వండి. అండ్ గవర్నమెంట్ వారికి కూడా ఒక విజ్ఞప్తి, ఈ అరాచకం జరిగినప్పుడు పిల్లల మీద అకృత్యాలు చేసినప్పుడు కూడాను ప్రతిసారి ఒక గవర్నమెంట్ ఒక చట్టం చేస్తుంది. ఆ చట్టాన్ని ఎంతవరకు నెరవేరుస్తున్నారు అనేది కూడా తెలీదు. ఇలా ఒకటి జరిగినప్పుడు అభయా చట్టం అని అతను చేసి ఊరుకోకుండా నిజంగా ఇలాంటివి జరగకుండా కట్టుదిట్టమైన దీంతో ఫోన్ సైట్స్ని కానీ వీటిని బ్యాన్ చేసేసి పొద్దాక చిన్న చిన్న ఫోన్లో కూడాను ఈ బ్లూ ఫిల్మ్స్ చూసే అగత్యాన్ని మగపిల్లలకి కలగజేయకుండా అట్లాంటి వాటి నుంచి కూడా రక్షించి అట్లాంటివి లాక్ పెట్టి సో దట్ అమ్మాయిల్ని అమ్మాయిలుగానే చూసేటట్లు సెక్స్ సింబల్స్గా చూడకుండా చూసే బాధ్యత మన ప్రభుత్వానికి కూడా ఉంది. ఈరోజు ఈ ప్రపంచ బాలికా దినోత్సవం రోజు నన్ను ఒక మెసేజ్ ఇమ్మన్నందుకు నేను ఇచ్చిన మెసేజ్ మంచిగానే జనంలోకి వెళ్తుందని మీ అందరూ ఆదరిస్తారని కోరుకుంటూ థ్యాంక్ యూ వెరీ మచ్. వార్తలు ముగించిపోయే ముందు ముఖ్యాంశాలు మరొకసారి. సనాతన ధర్మాన్ని పరిరక్షించేలా శ్రీ లలితా నామార్థల హరిగ్రంథం దోహదపడుతుందన్న ఏపీ పూర్వపు చీఫ్ సెక్రటరీ ఎల్వి సుబ్రహ్మణ్యం పెదరావుల్లో వేడుకగా గ్రంథావిష్కరణ. అమరావతి రైతులకు సంఘీభావ ర్యాలీ చేపట్టిన తెనాలి అఖిలపక్ష జేఏసీ రాజధానిగా అమరావతి కొనసాగించాలంటూ డిమాండ్. మానవ సంబంధాలకు తెరవేస్తున్న కరోనా మానవత్వం చాటుతున్న శ్రీ శివలింగేశ్వర స్వామి భక్త బృంద సేవా సమితి. ఈ వార్తలు ఇంతటితో సమాప్తం. నమస్కారం.